안녕하세요. 저는 싸TV의 싸예요. 오늘은 제가 몰랑 캔디 세탁기를 가지고 놀아볼 거예요. 그럼 지금부터 가볼래? 으이! 먼저 이렇게 까볼게요. 오, 진짜 얘가 오, 뜯어진다. 오, 생각보다 뜯기가 어려워요. 여러분 죄송합니다. 쨍그랑 소리가 나서 입만. 자, 먼저 이거 몰랑이가 갇혀있거든요. 갇혀있는 몰랑이를 빼줘야 되는데 갇혀있는 수영하는 게 보여드렸어요? 네, 보여드렸어요. 이렇게요. 이렇게 돼 있어요. 몰랑이하고 세탁기 할 때 쓰는 거품하고 빨래바구니가 들어있어요. 까짓대요. 저희 엄마예요. 아니지요. 아니요. 아니 뭐 있는 건데요 그냥? 알겠어요. 근데 왜 그러세요? 너무 부끄러워하는 것 같아서요. 아니요. 알겠습니다. 이상한데? 이제 엄마라고 소개 안 해도 시청자분들이 아니 시청자가 아니지 구독자예요. 구독자분들이 다 엄마인지 알 거예요. 그냥 엄마는 자연스럽게 등장할게요. 사씨 이런 자연스러운 게 좋죠? 엄마예요 이러면 엄마가 너무 어색해져요. 자, 엄마 깠어요. 이거 보세요. 이거랑 몰랑이. 몰랑이랑 나 이렇게 나 이렇게 보여주려고 하면은 어색해요. 제 엄마가 알아서 등장할 거예요. 안 돼요. 이거 뭐예요? 이거는 빨래바구니예요. 빨래 바구니요? 네, 빨래바구니인데 이거 열을 수 있어요. 이렇게 열을 수 있어요, 여러분. 이거는 종이가 있으니까 종이만 한번 빼볼게요. 이거 보세요. 이거 미니미예요. 미니미. 이렇게 해서 저희 엄마가 미니미랑 미니어처 좋아해요. 뚜껑이 이건 뭐죠? 샥 이렇게 샥. 이건 뭐죠? 그거는 아직 세탁을 안 해봐서 모르는군요. 세탁기에는 이렇게 물이 나올 수 있는 호수가 있거든요. 그 호수예요. 호수. 귀여워요. 미니미 같아요. 진짜 작고 진짜 귀여운 정말 워시한 미니. 열어볼까? 그러면 이 세탁기 문을 열게요. 몰랑이 그림 그려져 있어. 귀여워. 열면 와, 안에 캔디가 들어있는데 한번 먹어볼게요. 이거 어디에서 샀죠 이거? 이거는 제가 오늘 감기 걸려서 약국에 갔다가 5,000원이나 주고 샀어요. 네, 약국에서 산 거예요. 어쩐지 목소리가 좀 그랬다 싶었죠? 자, 일단 이렇게 생긴 캔디인데 한번 먹어볼게요. 와우, 진짜 너무 맛있게 생겼어요. 이거 까짓대요. 까짓대요. 이거 세제도 있어요, 세제. 앞에는 이 모양이고요. 뒤에는 또 이 모양이에요. 귀엽다. 자, 이 색깔도 있고요. 보라색도 있고. 그 다음엔 조금 약간 뭐더라. 연보라인 거예요. 연보라인 것 같아요. 몰랑이다. 우리도 촬영 친구가 우리를 이렇게 쫙 찍었으면 좋겠다. 그러면 그 자연스럽게 나오잖아요. 그렇죠? 죄송해요. 엄마가 잠시 다른 말을 했어요. 자, 연보라색하고 마지막으로 하얀색 있는데 저는 찐보라부터 먹어볼게요. 맛 없을 것 같아요. 안 먹어도 돼요. 맛만 보고 다른 맛 보세요.
자, 잠시 뱉고 여러분들 빨리빨리 이건 제가 맛있긴 하는데요. 근데 여러분들이 좀 심심해할까봐 빨리빨리 넘어가는 겁니다. 네. 자, 제 연보라색. 역시나 그 뭐더라? 똑같은 맛인가요? 역시나 알사탕 맛. 아니 왜 여기 쓰고 있어요? 아야 이 새거 이미 깠어. 역시나 알사탕 맛. 맛이 약간 매운 맛이에요. 이것도 하얀색. 그런 거 저기 있죠? 구독자 여러분들 다 듣고 있어요. 괜찮아요. 이런 모두. 그리고 제가 캔디도 다 먹어보았지만 엄마도 착한 엄마도 한 입. 엄마 근데 양치를 해버렸네요. 죄송해요. 다음번에 꼭 먹을게요. 그러면 네. 일단 상황극으로 한번 시작해볼까요? 저는 몰랑이하고요. 엄마는 마이 멜로디 하세요. 자, 귀여워요. 안녕 마이 멜로디. 안녕. 나는 몰랑이라고 해. 나는 마이 멜로디 마멜이야 마멜. 마멜. 그러면 근데 말이야 한 개 부탁이 있었어. 뭔데? 네, 이 세탁기 있잖아. 세탁기 옷이 너무 더러워져서 누가 이렇게 글씨도 써도 그 그림도 이렇게 막 써놨단 말이야. 이거를 빨래를 해야 되잖아. 어떻게 하면 좋겠지? 나에게 좋은 생각이 있어. 우리 집에 새로운 몰랑 세탁기가 생겼거든. 그래? 그러면 어서 빨리 이 옷을 가지고 출동해보자. 여기에 넣어보는 거야. 그래? 한번 가보자. 이렇게 하면 되겠다. 우와, 세탁기다. 세탁기 문을 이렇게 몰랑이 그림도 그려줬어요. 세탁기 문을 일단 이렇게 네. 오, 여러분. 아빠한테 이어붙이게 하라 그러세요. 와와 아빠빠. 자, 몰랑이 일단 세탁기를 넣어볼게요. 그때면 일단 옷을 접어서 넣어줄게요. 접어서 넣고 이쪽에 세제를 넣어줄게요. 넣어주고 이제 세탁기 문을 닫고 이거를 계속 누르고 있으면 이게 돌아가요. 오, 돌아오기까지예요? 와우. 정말 디테일이 살아있는데요? 됐으면 빨리 이거 눌러야죠. 띠디. 자, 됐으면 다시 뚜껑을 열어줄게요. 우와, 정말 빨래가 잘 됐어요. 이제 이렇게 깨끗하잖아. 이제 이렇게 쫓기도 깨끗하니까 너무 좋다. 끼끼끼. 나도 한번 입어봐야지. 내가 아끼던 옷인데 누가 이렇게 낙서를 해놔가지고 이젠 딱 맞아. 너 옷은 없니? 내 옷은 이제 빨래할게. 빨래 바구니에 일단 넣어줄게. 빨래 바구니에. 이건 너무 크니까 한 번 더 접어야겠어. 그치? 여러분, 더 접어야 돼. 그래서 이 정도면 들어가겠지. 조금 들어간다. 이렇게 넣어서 뚝
뚜껑을 닫아주는데 이렇게 너무 꽉 찼네. 괜찮아. 그러면 일단 빨래바구니는 다 됐고 물을 이용해서 한번 털어볼게. 와, 우리 세탁 진짜 잘했다. 자, 그럼 제가 오늘도 이렇게 엄마와 함께 몰랑 캔디 스타키를 가지고 놀아보았는데 그럼 재밌었네. 그럼 구독 꾹, 좋아요 꾹, 꾹, 꾹. 그 전에 알림 설정, 좋아요, 구독 필수. 그 전에 알림 설정, 좋아요, 구독을 누르면 좋아하는 친구가 고백한대요. 좋아요 꾹꾹, 좋아요 꾹꾹. 안녕. 안녕하세요. 저는 써TV의 써예요. 그리고 빠밤. 안녕하세요. 저는 서아 엄마입니다. 오늘은 제가 바람개비 사탕하고 계산기 사탕을 가지고 놀아볼 거예요. 그럼 조사해볼게요. 네, 또이. 그러면 일단 자두예요. 자두. 이거 편의점에 가면 많이 보시지요. 그럼 한번 일단 뜯어볼게요. 뜯어볼까요? 네, 드렸어요. 네, 이렇게 보면은 이렇게 바람개비 사탕이고 마치 놀이기구 같기도 하죠. 돌아가는 이거는 자두. 열어보겠습니다. 네, 서아가 지금 감기가 걸려서 목소리가 약간 변한 것 같이 들리시나요? 아니시나요? 그러면 댓글로 많이 남겨주세요. 뜯었다 뒷모습. 와우. 한번 꺼내볼게요. 이게 돌릴 수도 있다고 들었는데 진짜요? 이렇게 생겼고요. 자, 바람개비 좀 들어가 볼까요? 진짜 돌아가요. 봐봐요. 이거 이거 돌리는 거 있어요. 진짜네? 여기 보여드려요. 자, 여러분 이렇게 보시면 이렇게 이쪽 버튼 있죠. 이쪽을 위로 올리면 돌리고 아래로 해도 돌려요. 이렇게 해서 저는 맨 꼭대기 골라주는 거를 위해서 한번 먹어볼게요. 네. 자, 엄마가 그럼 꼭대기를 이렇게 해주세요. 돌림판처럼. 선택되는 걸 넣을 거예요. 네, 자, 중복이 나오면 어쩔 수 없죠. 하나, 둘, 셋. 하나, 둘, 셋. 빨강색이에요. 무슨 맛이에요? 빨강색은 역시나 딸기 맛. 먹어보세요. 정말 양식있어요. 먹는 척만 하네요. 맛있어요? 나봉. 네, 두 번째도 돌려볼게요. 이거 이렇게 자동으로 켜는 걸로 할까요? 네. 이거 멈추자. 한 번만 다시 해볼까요? 아야. 죄송합니다. 다시 한 번. 이렇게. 네. 한 번만 더 할게요. 오! 대박! 이거는 빨간색이에요. 중복. 빨리 먹고 한 번만 더 할까요? 자, 그 다음. 오! 주황색이에요. 주황색. 오렌지인 것 같으면서도 귤인 것 같으면서도 한라봉인 것 같으면서도 오렌지 주스 같은 거 마시면서도 약간 그래요. 감귤도 다. 용 눈알이 튀어나왔다. 그 다음 세 번째. 오! 초록색.
맛이 안 나요. 그냥 지어내는 거였어요. 네 번째. 오, 오렌지? 자, 5번째까지만 하고 중국이면 넘어갑니다. 어차피 이거 5개예요. 네. 지금 안 나온 게 파란색하고 노란색이에요. 네. 마지막 한 번. 아니요, 마지막 아니에요. 이거 아니에요? 지금 이거 3개 먹었잖아요. 나올 때까지 먹는 거예요? 파란색. 그 다음, 오! 이럴 수가. 또 주황색이. 그 다음, 그 다음. 대박, 파란색. 파란색 드디어. 이건 맛나. 무슨 맛이에요? 소다. 블루베리 아니면 소다인데 라즈베리 아니면 근데 소다예요. 민트 소다. 그 다음에 마지막 노란색이 과연 나올 수 있을 것인가? 한번 돌려보겠습니다. 화이팅! 응, 5번째. 둘, 하나, 둘, 셋. 주황색 진짜 많이 나네요. 그 다음 하나, 둘. 오! 노란색인가요? 주황색인가요? 제가 손 올리는데 제가 봤을 때 노란색인 것 같아요. 그쵸? 노란색으로 하죠? 가운데였으니까 둘 다. 자, 그 다음! 네, 5가지는 바람색이는 끝! 이제 제가 계란기 사탕을 먹어볼게요. 트리코가요. 아니에요, 여기 이렇게 아빠가 칼로 잘라냈어요. 네. 비닐을 깎고 이제 이거를 저 아까 해봤어요 저번에 이거를 이렇게 한개 이렇게 먹을 게 나와요. 사탕이에요? 네. 무슨 식으로 하는 거예요? 약간 껌 같은데? 맛있다. 다 먹었고요. 이제는 이거 소개를 해드렸어요. 네, 이게 계산기인데 게임기예요, 게임기. 네? 게임기고요. 이런 게임기를 안 봤구나. 자, 여기가 이렇게 그림이 있어요. 근데 이렇게 해서 옛날에 이렇게 이름이 생각이 안 나. 룰렛인가? 이렇게 돌려가지고 하나 나오는 거 먹는게요. 계산기는 아니죠? 이 피라미드. 오, 색깔 엄청 크네요. 선물이 많이 났어요, 여러분. 자, 초록색, 빨간색, 그 노란색, 초록색. 하나 났어? 수박. 아, 색소 맛이군요. 얘는 노란색. 노란색 아까 먹었던 맛인데. 다 비슷한 맛일 것 같아요. 그러면은 일단 제가 이거는 너무 비슷한 맛이니까 비슷한 그러면. 여러분 이것만 배적이요.
이것만 받는 겁니다. 빨간색. 껌볼만 안 먹을게요. 자, 제가 오늘도 이렇게 게임기 사탕하고 바람개비 사탕을 먹어보았는데 그럼 재밌었나요? 그럼 구독과 좋아요 꾹꾹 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 그 전에 알림 설정 구독 필수.